హరే రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే హరే రామ హరే కృష్ణ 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 హరే హరే రామ రామ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే హరే రామ రామ హరే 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 కృష్ణ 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 హరే హరే రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే కృష్ణ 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 హరే హరే రామ రామ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే కృష్ణ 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 హరే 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 రామ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ హరే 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 కృష్ణ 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 హరే హరే రామ రామ హరే హరే కృష్ణ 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 హరే హరే కృష్ణ హరే కృష్ణ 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 హరే రామ హరే హరే కృష్ణ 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 హరే రామ హరే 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 కృష్ణ కృష్ణ హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. స్వాగతం, సుస్వాగతం. మనం ఈరోజు 12వ అధ్యాయం చెప్పుకోబోతున్నాం, భక్తి యోగం. ఈ 12వ అధ్యాయంలో చెప్పుకోబోయే ముందు 11వ అధ్యాయంలో ఆఖరి శ్లోకంలో ఏం చెప్పారు భగవంతుడు? మత్కర్మ కృత్ మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. మత్కర్మ కృత్, నా పని చేయుట యందు నిమగ్నుడైన వాడు. మత్పరమః, నేను దివ్యుడనని తలంచువాడు. మద్భక్త, నా ప్రేమయుక్త సేవలో నిమగ్నుడైన వాడు. సంగవర్జిత, కామ్యకర్మల యొక్కయు మానసిక కల్పనల యొక్కయు కాలుష్యం నుండి ముక్తుడైనటువంటి వాడు. నిర్వైర, శత్రువులు లేనటువంటి వాడు. అజాత శత్రువు అంటారు కదా, అలా. సర్వభూతేషు, సర్వజీవుల యందు ఎవరైతే సమాన దృష్టిని కలిగి ఉంటారో, ఆ అందరిలో కూడా పరమాత్మని చూడగలగాలన్నమాట. అలాంటి వాళ్ళు యస్స మామేతి పాండవ, ఓ పాండుకుమారా, నన్ను పొందుతారు వీళ్ళందరూ కూడా, పూర్తిగా నా కృపకి పాత్రలు అవుతారు అని చెప్పారు భగవంతుడు. భగవద్గీత సారాంశం అన్నమాట మొత్తం ఈ శ్లోకంలో ఉంది. ఈ శ్లోకంలో అన్ని కర్మలు నా గురించి చెయ్యి అని చెప్తున్నారు. ఏది చేసినా సరే ఆ పనులు అన్నీ నాకు సమర్పించు, నన్ను పూజించు, నాకు నమస్కారం చేయి, పూర్తిగా శరణాగతుడిగా అని చెబుతున్నారు ఇక్కడ. అట్లాగే 9.27 శ్లోకంలో కూడా చెప్పారు మన్మనాభవ మద్భక్తో అని. అక్కడ కూడా కర్మలు చెయ్యి, ఫలితం నాకు వదిలేయి అని చెప్పారు. నా భక్తుడిగా పో నువ్వు అని చెప్పినని.
ఉదాహరణకి పరీక్షణ్ మహారాజు ఆయన రాజు. ఆ అభిమన్యుడు కుమారుడు, అర్జునుడికి మనవడు. ఆయన ముని మనవడు. మనవడు కాదు, ముని మనవడు, అభిమన్యుడు కుమారుడు. అభిమన్యుడు ఈ కుమారుడు పరీక్షిత్తు. ఆయన రాజు, గొప్ప రాజు అయినప్పటికీ కూడా ఏ పని చేస్తున్నా కూడా భగవంతుడి ధ్యానంలో ఉండేవాడు. భగవంతుడి కోసమే చేసేవారు అనమాట. ఏ పని చేసినా కూడా అంత ధర్మంగా పరిపాలన చేశారు ఆయన. అలా ఉండాలి అని చెప్తున్నారు. చాలా మంది ఉన్నారు. పరీక్షిత్తు, అంబరీషుడు, ప్రహ్లాదుడు, వీళ్ళందరూ కూడా రాజర్షులు, జనకుడు. మనం భక్తి యోగం గురించి చెప్పుకుందాం. 12వ అధ్యాయం చెప్పుకుందాము. ఈ 12వ అధ్యాయంలో మనకి ఏం చెప్తున్నారు భగవంతుడు? భక్తి యోగం ఆచరించు, యుద్ధం చెయ్యి అని చెప్తున్నారు. సాకారోపాసన నిరాకారోపాసన కంటే ఉత్తమమైంది అని చెప్పారు. భక్తి అది 1 నుంచి 5వ శ్లోకం వరకు చెప్పారు. భక్తి యొక్క మహత్తర ఫలితం గురించి వివరించారు 6-7 శ్లోకాల్లో. సామర్థ్యాన్ని బట్టి ఆధ్యాత్మిక సాధనలు ఎలా చేయాలో చెప్పారనమాట 8 నుంచి 12వ శ్లోకం వరకు. కృష్ణుని ప్రియమైన భక్తుల లక్షణాలు 13 నుంచి 20వ శ్లోకం వరకు చెప్పారు. అంటే భక్తి ఎందుకు మహత్తరమైంది అంటే, భక్తి యోగి అవ్వటం ఎలాగూ, ఎందుకు మహత్తరమైంది, భక్తి యోగి అవ్వటం ఎలాగూ, ఆధ్యాత్మిక సాధనల గొప్ప లక్షణాలకు దారి తీస్తాయి అని చెప్పినని మనకి ఈ అధ్యాయం యొక్క సారాంశం అన్నమాట. ఇదంతా కూడా చెప్పుకుంటాం వీటి గురించి మనం. సాకారోపాసన గొప్పదా, నిరాకారోపాసన గొప్పదా అనే విషయాన్ని కూడా భగవంతుడు దీంట్లో ఈ అధ్యాయంలో మనకి తెలియజేస్తారు. ఇప్పుడు 7వ అధ్యాయం నుంచి 9వ అధ్యాయం వరకు భగవతత్వం వివరించబడింది. 9వ అధ్యాయంలోనేమో భక్తి యొక్క మహత్యం గురించి వివరించబడింది. 10వ అధ్యాయంలోనేమో మొత్తం విభూతులన్నీ చెప్పడం జరిగింది, భగవంతుడి విభూతులన్నీ కూడా. 11వ అధ్యాయంలో మనకి ఆ విశ్వరూపాన్ని చూపించారు, విశ్వరూప సందర్శనం. విశ్వరూపాన్ని అంతా కూడా చూపించడం జరిగింది. అంతా నేనే, ఈ మొత్తం విశ్వాన్ని మొత్తం కూడా, ఈ విశ్వం మొత్తానికి కూడా ఆధారం నేనే అని చెప్పినని ఆ విశ్వరూపాన్ని మొత్తం చూపించారు. ఇది ఒక అంశం మాత్రమే నాది, ఇంకా ఎంతో ఐశ్వర్యం ఉంది నాకు అని చెప్పడం జరిగింది. తర్వాత ఇప్పుడు 12వ అధ్యాయం గురించి చెప్పుకుంటున్నాం. శుద్ధ భక్తుల యొక్క 32 లక్షణాల గురించి కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం. భక్తి యోగి శ్రేష్ఠుడు, భక్తి యోగం శ్రేష్టమైంది అనే విషయాన్ని చెప్పుకుంటాము. ఇప్పుడు ఒక లాంగ్వేజ్ నేర్చుకోవాలంటే ఏం చేయాలి? మనం పూర్ణమహ దగ్గర నుంచి నేర్చుకుంటాం కదా. లాంగ్వేజ్ నేర్చుకోవాలి అంటే స్టార్టింగ్ అక్షరం నుంచి నేర్చుకుంటాం. అలాగే కొంతకాలానికి ఆ లాంగ్వేజ్ మొత్తం కూడా ఎంతో వచ్చేస్తుంది, నిష్ణాతులు అయిపోతారు దాంట్లో. అదేవిధంగా భక్తి యోగంలో ఆధ్యాత్మికంగా మనం బీజ రూపం నుండి భక్తిని అభివృద్ధి చేసుకోవాలి. అది చేసుకోవడం ద్వారా మన చిన్న వయసు నుంచి భక్తి చేయడం ద్వారా మనం ఆధ్యాత్మిక పరిమళాన్ని అందిస్తుంది అనమాట. దాన్ని అందుకోగలుగుతాం, అందరికీ పంచగలుగుతాం. అంటే బీజం స్థానం నుంచి, చిన్న వయసు అంటే చిన్న పిల్లల నుంచి కాదు, చిన్న పిల్లల నుంచి చేస్తే మంచిది, ఇంకా ఇంకా ఎంతో మంచిది. అది ఒక వయసు వచ్చినప్పటికీ కూడా భక్తిని మొదటి బీజ స్థానం నుంచి నేర్చుకోవాలి. స్టార్టింగ్ స్టేజ్ అంటే చిన్న వయసు నుంచి అని అర్థం. చిన్న ఏజ్ నుంచి నేర్చుకుంటున్నట్లు.
అలా నేర్చుకోవాలి. ఇప్పుడు మనకి ఓం శ్రీ పరమాత్మనే నమః. అథ ద్వాదశోధ్యాయః. ఫస్ట్ మంగళాచరణం చేసుకుందాం. మంగళాచరణం చేసుకున్న తర్వాత అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యేతి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశకారిణే. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. అథ ద్వాదశోధ్యాయః భక్తి యోగః. అర్జున ఉవాచ ఏవం సతతయుక్తా ఏ భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః. అర్జునుడు మళ్ళీ అడుగుతున్నారు, ఎల్లప్పుడూ నీ భక్తియుక్త సేవలో నెలకొను భక్తులు మరియు అవ్యక్తము నిరాకార బ్రహ్మాన్ని ఆరాధించేవారు. ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడతారు? ఎల్లప్పుడూ నీ భక్తియుక్త సేవలోనే నెలకొంటారు. వాళ్ళు శ్రేష్ఠులా, లేకపోతే నిరాకారాన్ని ఆరాధిస్తారు వాళ్ళు శ్రేష్ఠులు? ఇద్దరిలో ఎవరు యోగంలో పరిపూర్ణత పొందినటువంటి వాళ్ళు ఎవరు అని చెప్పినని భగవంతుడిని ప్రశ్నించారనమాట అర్జునుడు. ఇప్పుడు భక్తి యోగం అసలు ఎక్కడ మొదలైంది చూద్దాం. భక్తి యోగం అసలు ఎక్కడ మొదలైంది? మనకి 6వ అధ్యాయంలో ఆఖరి శ్లోకం మొదలైందనమాట భక్తి యోగం. ఆఖరి శ్లోకం యోగినామపి సర్వేషాం మద్గతేన అంతరాత్మనః అని చెప్పి చదువుకున్నాం కదా మనం 6వ శ్లోకం.
శ్రద్ధావాన్ భజతే యో మాం తమే యుక్త తమోమత అని చెప్పనని చదువుకున్నాం 6వ శ్లోకంలో. ఎవరైతే భక్తి యోగం భక్తిని చేస్తారో, అంటే భక్తి యోగం మనకి 6 అధ్యాయాలు కూడా భక్తి యోగం అన్నమాట. 7వ అధ్యాయం నుంచి 12వ అధ్యాయం వరకు మనకి భక్తి యోగం అని చెప్పుకున్నాం. 3 భాగాలు చేసాం మొత్తం 18 అధ్యాయాల్ని. దాంట్లో ఈ మధ్యలోది ఇప్పుడు ఈ రోజుతో అయిపోతుంది అనమాట. ఇప్పుడు 6వ అధ్యాయంలో మనం అసలు యాక్చువల్గా 6వ అధ్యాయంలోనే ఆఖరి శ్లోకంతో మొదలైంది భక్తి యోగం అన్నది. అది ఏంటో మనం ఇప్పుడు చెప్పుకుందాం. ఫస్ట్ యోగినామపి సర్వేషాం మద్గతేన అంతరాత్మనః శ్రద్ధావాన్ భజతే యో మాం తమే యుక్త తమోమతః. 6.47 శ్లోకం. అధికమైన విశ్వాసంతో ఉండి, అంటే భగవంతుడి మీదే విశ్వాసం ఉంచాలి. తనలో నన్నే తలస్తూ ఎప్పుడు భగవంతుడి గురించి ఆ తలంపు కలిగిన వాడై ప్రేమయుక్తమైన దివ్య సేవ ఎవరైతే చేస్తారో, ఆ యోగం నందు, ఆ భక్తి యోగంలో ఎవరైతే నెలకొంటారో వాళ్ళు నాతో మిక్కిలి సన్నిహితం కలిగి ఉన్న వాళ్ళు అని చెప్పినని నేను ప్రకటిస్తున్నాను. వాళ్ళు ఆ యోగులందరిలోకి ఉత్తమమైన వాళ్ళుగా ప్రకటిస్తున్నానని చెప్పేశారు. ఇదే నా అభిప్రాయము అని చెప్పారు. ఎప్పుడు 24 గంటలు 24/7 ఎప్పుడు కూడా నన్నే తలుచుకుంటూ హృదయంలో నన్నే నాదే తలంపుతో సంపూర్ణంగా ఎవరైతే శరణాగతి పొంది ఉంటారో వాళ్ళే ఉత్తమమైన యోగులు అని చెప్పినని 6వ అధ్యాయం ఆఖరి శ్లోకం నుంచి మొదలైపోయింది మనకి భక్తి యోగం. ఇప్పుడు మనం 12వ అధ్యాయానికి చేరుకున్నాం. 6 అధ్యాయాలు కూడా భక్తి యోగం చెప్పుకున్నాం మనం. 12వ అధ్యాయంలో ఇప్పుడు ఎన్ని యోగాలు చేసినా కూడా అతడు యోగి కింద, ఉత్తమ యోగి కిందకి రాడు. అంటే ఆసక్తి స్టేజ్లో ఉన్న భక్తుడు అనమాట ఉత్తమ యోగి, శ్రేష్ఠుడు అనమాట. అంటే సాధసంగా భజన క్రియ అనర్థ నివృత్తి ఈ స్టేజెస్ అన్ని దాటాలి. సాధసంగా భజన క్రియ అనర్థ నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి. ఆ ఆసక్తి స్టేజ్కి వెళ్ళాలి. తర్వాత ఆసక్తి స్టేజ్కి వెళ్ళిన తర్వాత వాళ్ళు భావ ప్రేమ, ఆ భగవంతుడి ప్రేమ భావంలో ఆ పూర్తిగా ఆయన దేంట్లో నిండిపోతుంది అనమాట, మనసు నిండా. ఇంకా ఆయన తప్పించి వేరే ఇంకేది వాళ్ళు కోరుకోరు. అలాంటి స్టేజ్కి వెళ్ళిపోతారు. వాళ్ళే ఉత్తమమైన యోగులు అనమాట, శ్రేష్టమైనటువంటి వాళ్ళు. అష్టాంగ యోగి గొప్పవాడా లేకపోతే భక్తి యోగి గొప్పవాడా అంటే భక్తి యోగే గొప్పవాడు అని చెప్పిన కృష్ణ భగవానుడు చెప్పేశారు మనకి. జీవాత్మ యొక్క స్థితి, భగవంతుని యొక్క సేవ. ఆ జీవాత్మ ఏంటి? అంశ మాత్రం, ఆ కృష్ణుడిలో నుంచి అంశ వచ్చినటువంటి అంశ. దాని స్థితి ఏంటంటే ఎప్పుడో భగవంతుడి సేవే కోరుకుంటూ ఉంటుంది. కాకపోతే అది ఆ కర్మల్ని క్యారీ చేస్తూ వచ్చినందువల్ల అవిద్యతో నిండిపోతుంది. దేహంలోకి రాగానే ఇదన్నీ నావే అనుకుంటుంది జీవాత్మ. ఈ దేహం నాది, ఈ దేహంతో సంబంధం ఉన్న వాళ్ళందరూ నా వాళ్ళు, వాళ్ళ దుఃఖం నాది, వాళ్ళ సుఖం నాది, వాళ్ళ సంతోషం నాది, ఇవన్నీ కూడా నావే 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 అనుకుంటూ ఉంటుంది.
కానీ యాక్చువల్గా జీవాత్మ స్థితి ఏంటంటే భగవంతుడి యొక్క సేవ. యజ్ఞాలు యాగాలు ఇవి చేసి ఏదో ఒక స్థితిని పొందినప్పటికీ కూడా అది భక్తి యోగి స్థితిని, ఆ స్థితికి సాటి రాదు. యజ్ఞాలు చేస్తారు, యాగాలు చేస్తారు, యోగిగా ఉంటారు, ఈ యోగా అష్టాంగ యోగం చేస్తారు. వీళ్ళందరూ కూడా ఈ స్టేజెస్ అన్నీ కూడా భక్తి యోగ స్టేజ్కి సాటి రావు అన్నమాట. భక్తి యోగమే శ్రేష్టమైంది అని చెప్పినాను భగవంతుడు చెప్తున్నారనమాట. గొప్పతనం చెప్పి తిరిగి ముగింపులో కూడా భక్తి యోగం గొప్పది అని చెప్పనని భగవంతుడు స్వయంగా ఇప్పుడు 6వ అధ్యాయం ఆఖరి నుంచి మొదలుపెట్టి చివరి అధ్యాయం 12వ అధ్యాయంలో కూడా భగవంతుడు భక్తి యోగమే శ్రేష్టమైంది, భక్తి యోగే శ్రేష్ఠుడు అని చెప్పనని చెప్పారు ఇక్కడ. ఇప్పుడు ఇక్కడ మొదటి శ్లోకంలో ఏమడిగారు? బ్రహ్మం ఉపాసించే వాళ్ళు గొప్ప, భగవంతుని అంటే శ్యామసుందర రూపాన్ని ఉపాసించే వాళ్ళు గొప్పవాళ్ళ అనేది అర్జునుడు అడిగారు అనమాట. బ్రహ్మాన్ని ఉపాసించాలా లేకపోతే శ్యామసుందర రూపాన్ని ఉపాసించాలా? అది ఎందుకు అడిగారు? కృష్ణుడి నోటి నుంచి మళ్ళీ ఒకసారి భగవంతుడి గురించి చెప్పించుకుందాం ఆయన చేత, భక్తి యోగం గురించి. ఇప్పుడు ఇన్ని రోజుల నుంచి విన్నాడు కదా, అంత బంధమత అర్జునుడు లేదు. మళ్ళీ ఇంకొకసారి ఆ నోటి ద్వారా చెప్పించుకుందాం అనేది దేంట్లో ఆశతో ఆయన మళ్ళీ అడిగారు ప్రశ్న. రాధ విద్య రాజగుహ్యం అని చెప్పారు. విద్యల్లోకెళ్ళ రాజు ఎవరంటే భక్తి యోగమే. యోగినాం సర్వేషం అని చెప్పి కూడా చెప్పారు మనకి. మయ్యావేశ మనోయమం అని కూడా చెప్పారు. మయ్యావేశ మనోయమం నిత్యయుక్త ఉపాసతే అని చెప్పినని కూడా శ్రద్ధయో పరయోపేతం అని చెప్పినని మనకి చెప్పారు. భగవంతుడి గురించి మనం చర్చించుకోకపోతే అది ఏమవుతుందంటే, మనం ఇంత చెప్పినా కూడా భగవంతుడిని నమ్మకపోతే, భగవంతుడి గురించి చర్చించుకోకపోతే వాయస్తీర్థం అయిపోతుంది. వాయస్తీర్థం అంటే ఏంటి? కాకులు. కాకులన్నీ కూడా చేరతాయి. ఎక్కడ చేరతాయి? ఆ చనిపోయిన కళేబరాల మీద అక్కడ చేరుతాయి. ఆ కళేబరాల్ని తీసుకెళ్ళి అక్కడ పడేస్తే వాటి మీద ఎంగిలి కుప్పల మీద చేరుతాయి. అదే హంసలు అనుకోండి, చక్కటి శుద్ధమైన నీటిలో వెళ్తూ ఉంటాయి. హంసలు పరమహంస స్థితికి వెళ్ళినటువంటి వాళ్ళు, అంత శుద్ధంగా ఉంటుంది వాళ్ళ, అంత కల్మషం లేకుండా వాళ్ళది. ఎప్పుడు కూడా భగవంతుడి ధ్యానంలో ఉంటారు. అంటే మనం ఇంత విన్నా కూడా, ఇంత చెప్పుకున్నా కూడా కృష్ణుడి గురించి మనకి సందేహాలు రాకూడదు. కృష్ణుడే దేవాది దేవుడు అని చెప్పినది మనము నమ్మగలగాలి. బ్రహ్మం స్టేజీ, తర్వాత పరమాత్మ స్టేజీ. బ్రహ్మం స్టేజ్ అంటే ఈ వీళ్ళు ఏంటంటే ఆ పరమాత్మ స్టేజీ, పరమాత్మ ఆ అష్టాంగ యోగం చేసే వాళ్ళు ఏంటి? బ్రహ్మం స్టేజీ కూడా భగవంతుడిది. బ్రహ్మం కూడా ఆయన శరీరం నుంచి వచ్చినటువంటి కాంతి, అది బ్రహ్మజ్యోతి. బ్రహ్మం స్టేజీ, తర్వాత పరమాత్మ స్టేజీ, తర్వాత భగవాన్. పరమాత్మ ఏంటంటే హృదయంలో ఉంటారు. భగవంతుడు ఆ పరమాత్మ రూపంలో ఉంటారు. పరమాత్మని ఆరాధిస్తూ కొన్ని రోజులు వాళ్ళు ఆ ఇంద్రియాలన్నీ కూడా కంట్రోల్ చేసుకోవటం, అదంతా కూడా వాళ్ళు అష్టాంగ యోగం ఆచరించే వాళ్ళు కూడా ఆ పరమాత్మను పట్టుకుంటారు. తర్వాత కొంత దూరం వెళ్ళిన తర్వాత అయ్యో మనం ఈ రూట్లో వెళ్తున్నాం ఏంటని పరమాత్మను వదిలేస్తారు. వాళ్ళు మళ్ళీ ఆ యోగం వైపు వెళ్ళిపోతారు. ఆ బ్రహ్మజ్యోతినే వాళ్ళు నిరాకార బ్రహ్మాన్ని ఆరాధించడం మొదలు పెడతారు. బ్రహ్మము, పరమాత్మ, భగవాన్. భక్తి యోగి ఏంటంటే ఈ బ్రహ్మం స్టేజీ, పరమాత్మ స్టేజీ రెండు కూడా దాటేసేసి
ఆ భగవంతుడిని ఆరాధిస్తాడు, భగవంతుడి కృపకు పాత్రుడు. శ్రీ భగవాన్ వాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమా మతాః. ఏదో ఒక సేవలో భక్తులు నెలకొని ఉంటారన్నమాట, అభ్యాసం. ఇక్కడ ఏం చెప్తున్నారు, దేవాదేవుడైన కృష్ణ భగవానుడు ఇక్కడ సాకార ఉపాసన రూపం పైననే తన మనస్సును స్థిరపరిచి మహోన్నత దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమమైన యోగ పరిపూర్ణులుగా నా అభిప్రాయం అని చెప్పారు. శ్రద్ధతో ఎవరైతే సేవ చేస్తారో వాళ్ళే ఆ భక్తి యోగంలో పరిపూర్ణతని సాధిస్తారు అని చెప్పినని, అదే పరిపూర్ణమైన యోగం భక్తి యోగమే అని చెప్పినని భగవంతుడు చెప్పారు ఇక్కడ. అంటే మై అంటే నాయందు, ఆవేశ అంటే శ్రద్ధతో ఎవరైతే మనస్సును నాయన నిత్యం సంలగ్నం చేసి ఉంచుతారో, నిత్యం అంటే మనం నిద్రపోతున్నా కూడా, లేచినా నిద్రపోయినా అన్నం తిన్నా ఎప్పుడు కూడా కంటిన్యూస్గా 24/7 అన్ని అవస్థల్లో కూడా ఆ భగవంతుడిని తోడుగా పెట్టుకుంటారో, ఆ భగవంతుడిదే లోకంగా తపన ఎవరైతే దాంట్లో ఉంటారో అలాంటి వాళ్ళే భక్తి యోగులు. ఆ భక్తి యోగే శ్రేష్టమైన వాడు. ఇప్పుడు చాలా మంది ఉన్నారు మనకి, జైమిని ఉన్నాడు, మళ్ళా జైమిని, తర్వాత పతంజలి, కణాదుడు, కపిలుడు, వీళ్ళందరూ కూడా ఒక్కొక్క యోగం బోధించారు వాళ్ళు. వీళ్ళందరూ రకరకాల యోగులు ఉన్నారు, రకరకాల పద్ధతులు చెప్పారు వాళ్ళు. కానీ వారి అభిప్రాయం వింటామా, లేకపోతే భగవంతుడు చెప్పింది వింటామా? భగవంతుడిదే వినాలి మనం, భగవంతుడినే ఫాలో అవ్వాలి. అహం సర్వస్య ప్రభువు అని చెప్పారు. అహం సర్వస్య ప్రభువు మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. ఎవరైతే బుధజనులు ఉంటారో వాళ్ళు ఆ భగవంతుడినే ఎన్నుకొని ఆ భగవంతుడిని కీర్తించి సేవిస్తారు. నా యందు మనస్సు లగ్నం చేసి నా నామాన్ని, రూపాన్ని, లీలలు, గుణాలు స్మరిస్తూ ఉంటారు. ఎవరైతే స్మరిస్తారో వాళ్ళే నిజమైన యోగి అన్నమాట, శ్రేష్టమైన యోగి. ఇది నా అభిప్రాయం అని చెప్పినని భగవంతుడు చెప్తున్నారు. జీవాత్మ యొక్క స్వాభావిక స్థితి గురించి కూడా చెప్పుకున్నాం మనం. భగవంతుడి సేవ చేయటమే జీవాత్మ యొక్క స్వాభావిక స్థితి. అంటే భగవంతుడికి దాసుడుగా ఉండాలనే కోరుకుంటాడు జీవాత్మ. ఇప్పుడు 3-4 శ్లోకాలు. ఏ త్వక్షరం అనే దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమతించ కూటస్థం అచలం ధ్రువం సంనియేమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః ते ప్రాప్నువంతి మామేవ సర్వభూతైతే రతాః. అంటే కర్మ మిశ్రమ భక్తులు, జ్ఞాన మిశ్రమ భక్తులు, వీరందరికన్నా కూడా నా పైన శ్రద్ధ గల భక్తులు, అనన్య చింతన ఎవరికైతే ఉంటుందో ఆ అనన్య చింతన ఎప్పుడు అన్యమేది తలుచుకోరు అనమాట. నిరంతరం భగవంతుడి చింతనలోనే ఉంటారు. అలాంటి వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళే శ్రేష్ఠులు. కర్మజ్ఞానాదుల్లో సమ్మిళితంగాని శుద్ధ భక్తి చేయగలగాలన్నమాట. ఆ స్టేజ్కి వెళ్తారు, వాళ్ళే శుద్ధ భక్తులు. అలాంటి వాళ్ళే శ్రేష్టమైన వాళ్ళు అని చెప్పినని
చెప్తున్నారు భగవంతుడు. అక్షరం అంటే నాశనం కానిది. ఏత్వక్షరం అని ద్వేష్యం దేశ్య అని చెప్పారు కదా, అక్షరం. ఇక్కడ చూడండి, ఏత్వక్షరం. ఇక్కడ అక్షరం వచ్చింది కదా, అంటే క్షరం లేదనమాట. అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచించ కూటస్థం అచలం ధ్రువం. కానీ ఇంద్రియాతీతం, సర్వవ్యాపకం, ఊహాతీతం, మార్పులేని కథలని స్థిరమైన వ్యక్తీకరింపబడని, అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు. అంటే వాళ్ళు ఏంటంటే ఆ యోగులు మన బాహ్య ఇంద్రియాలు, శ్రవణ కీర్తన స్మరణ, వీటికన్నా కూడా శ్రేష్టమైన ధ్యానంలోకి వెళ్ళిపోతారు. ఆ శుద్ధ భక్తులు ఆ యోగమే శ్రేష్టమైంది అని చెప్తున్నారు. పరతత్వ నిరాకార భావన పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల సమభావం కలిగి అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు. ఇక్కడ ధ్యానం గురించి చెప్తున్నారు అనమాట. ఆ నిరాకారాన్ని ఆరాధించే వాళ్ళ గురించి చెప్తున్నారు ఇక్కడ. కానీ ఆ ధ్యానం చేస్తూ ఉన్న వాళ్ళు, నిరాకారాన్ని ఆరాధించే వాళ్ళు ఎలా ఉంటారు అనేది కూడా చెప్తున్నారు ఇక్కడ. వాట్ ఆర్ యూ డూయింగ్ అని చెప్పి నన్ను అడిగితే, ఫోకస్ చేస్తున్నాను నేను, నాకేమి తెలియట్లేదు, నాట్ షూర్. చూస్తున్నానో ఏం ఫోకస్ చేస్తున్నానో నాకు తెలియట్లేదు, అంటే ఆ తెలియని స్థితిలో ఉంటారనమాట వాళ్ళు. ఈ స్థితి ఎలాంటిది అనేది కూడా ఇక్కడ చెప్తున్నారు మనకి. క్లేశో అధికతరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. పరమపురుషుని అవ్యక్త నిరాకార తత్వం పట్ల మనస్సు ఆసక్తమైన వారికి పురోగతి చాలా కష్టమనటలో, చాలా కష్టమనటంలో ఎటువంటి సందేహం లేదు, చాలా కష్టమైంది. ఆ విధానంలో పురోగతి సాధించడం దేహదారులకు ఎల్లప్పుడూ కష్టమే, ఎప్పుడూ కష్టమే. ఇది ఈ విధంగా యోగాభ్యాసం చేసి యోగాభ్యాసం ద్వారా బ్రహ్మాన్ని పొందటం అనేది క్లేశో అధిక తరస్తే, చాలా క్లేశాలతో కూడుకున్నటువంటిది అనమాట. చాలా కష్టాలు ఉంటాయి దీంట్లో. ఈ పద్ధతిలో బ్రహ్మాన్ని ఉపాసించే వారికి ఆనందం తక్కువగా ఉంటుంది వాళ్ళకి. ఆ ఇంద్రియాలన్నీ ప్రకోపిస్తూ ఉంటాయి. ఆ ఇంద్రియాలన్నింటినీ వాటిని తమ అధీనంలోకి తెచ్చుకోవడానికి చాలా సాధన చేస్తారు మళ్ళీ. ఈ మార్గం ఎంతో కష్టమైంది, కఠినమైంది. అష్టాంగ యోగం ప్రక్రియ, వీరి మార్గం కఠినమైంది, విపరీతమైన దుఃఖం కలుగుతుంది. ఇది దుఃఖాన్ని కూడా కంట్రోల్ చేసుకోవడానికి అందరినీ వదిలేసి వెళ్ళిపోతారు కదా, వాళ్ళు కూడా మనుషులే కదా, వాళ్ళకు కూడా ఒక రకమైన ప్రేమ ఉంటుంది లోపల, దాన్ని కూడా వదిలేసి వెళ్ళిపోతున్నామని వెళ్తారు. వెళ్ళి కూర్చుని వాళ్ళు చేయడం మొదలుపెట్టి ఫెయిల్ అయిపోతారు. అందుకే ఆ యోగంలో మొత్తం కూడా వాళ్ళు సమాధి స్థితి దాకా వెళ్ళే వాళ్ళు ఎవరు ఉండరు, ఫెయిల్ అయిపోతారు. ఆ వాతావరణం సరిపడక, ఇంద్రియాలు సరిగ్గా వినక, చెప్పిన మాట విన్నందువల్ల, నెక్స్ట్ ఒక్కళ్ళే ఉండలేక, ఆహార సదుపాయం లేనందువల్ల, ఇవన్నీ కష్టాలు. వాటన్నింటి మూలంగా ఆ అష్టాంగ యోగి ధ్యానయోగి ధ్యానం చేస్తూ కూర్చుంటాడు, ఆ నిరాకార బ్రహ్మాన్ని ఆరాధిస్తారు. అలాంటి వాళ్ళు చాలా క్లేశాలు అనుభవిస్తారు, వీళ్ళు చాలా దుఃఖాన్ని అనుభవిస్తారు. అది భౌతిక, అది దైవిక, ఆధ్యాత్మిక కష్టాలు ఎన్నో అనుభవిస్తారు వాళ్ళు. అనుభవించిన తర్వాత
వాళ్ళు కొంతమంది ఆ బ్రహ్మం వరకు చేరుకుంటారు, లేని వాళ్ళు మధ్యలోనే ఫెయిల్ అయిపోతారు, మధ్యలోనే వాళ్ళు వాళ్ళ యోగాన్ని ఆపేస్తారు, ఆపేసి ఫెయిల్ అయ్యి చూస్తారు. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. కానీ యత్పాద పద పంకజ అంటే ఆ పువ్వుల రెక్కలు ఎలా ఉంటాయి, మన తామర పువ్వుల రెక్కలు అలా ఉంటాయి ఆ భగవంతుడి పాదాలు. ఎవరైతే ఆ పాదాలను ఆశ్రయిస్తారో, ఆ పాద సేవలో నిమగ్నమై ఉంటారో, అలాంటి భగవంతుడి సత్యం జ్ఞానం అనంతం బ్రహ్మ అనుకుని ఆకర్షితులై, ఆ పాదాలకు ఆకర్షితులై ఉంటారో అలాంటి భక్తులు శ్రేష్టమైన వాళ్ళు. పార్థ, కార్యకలాపాలన్నింటినీ నాకు అప్పగించి విచలనం లేకుండా, అంటే చంచలమైన మనస్సు లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనస్సును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానించే ఆరాధించే వారిని నేను జన్మ మృత్యు సాగరం నుంచి రక్షించేవాడిని అవుతాను అని చెప్పనని ఇక్కడ చెప్తున్నారనమాట. ఇక్కడ మనకి దీంట్లో చెప్పారు చూడండి, 6వ శ్లోకంలో, 6వ శ్లోకం భాష్యంలో ప్రభుపాదులు వారు చెప్పారు, జై ప్రభుపాద్. నయామి పరమం స్థానం అచిరాది గతిం వినా గరుడ స్కందమారోప్య యథేచ్ఛమని వారితః. వీళ్ళు భగవంతుడు ఏం చేస్తారు, వీళ్ళని ఈ శుద్ధ భక్తులు మరణవాసనమైనప్పుడు వాళ్ళని ఆ గరుత్మంతుడి దగ్గర నుంచి మీద వస్తారట. భగవంతుడు గరుత్మంతుడి మీద వచ్చి ఆ గరుడ స్కందాలు, ఆ రెక్కల మీద కూర్చోబెట్టుకుంటారు. వాళ్ళని కూర్చోబెట్టుకొని గరుడ పక్షి వాహనంపై ఎక్కి తటాలను వచ్చి వెంటనే భక్తుడిని ఈ సాగరం నుంచి, సంసార సాగరం నుంచి రక్షిస్తారు. రక్షించి తీసుకొని వెళ్ళిపోతారు ఆయన వాళ్ళు. ఎవరంటే భగవంతుడు డైరెక్ట్గా తీసుకొని వెళ్ళిపోతారు వైకుంఠానికి, ఆయన లోకానికి, గోలోకానికి. యావై సాధన సంపత్తి పురుషార్థ చతుష్టయే తయా వినా తదాప్నోతి నరో నారాయణ శ్రేయః. ఎప్పుడు కూడా కంటిన్యూస్గా హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని పవిత్ర నామాన్ని జపించడితే మాత్రమే భగవద్భక్తుడు సులభంగా సుఖకరంగా ఆ గమ్యాన్ని చేరగలుగుతాడు అని చెప్తున్నారు. ఈ యోగ విధానాలు, మళ్ళా మానసిక కల్పనలు, కర్మాచరణాలు, యజ్ఞము, దానము, ఇవన్నీ కూడా ఏవి దీనికి సాటి రాదు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. ఆత్మ సాక్షాత్కారానికి సంబంధించిన ఇతర విధానాలు ఎన్నో ఉన్నాయి, కానీ వాటన్నింటినీ కూడా వదిలి ఎవరైతే కృష్ణ చైతన్యంలో ఉండి భక్తితో భగవంతుడికి సేవ చేస్తారో, పూర్తిగా శరణాగతులైతారో, వారిని భగవంతుడు తన ధామానికి చేర్చుకుంటాడు. 1 సెకండ్.
కార్యకలాపాలన్నింటినీ నాకు అప్పగించి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనస్సును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సాగరం నుంచి శీఘ్రమే రక్షించేవాడిని అవుతాను. ఆ గజేంద్రుడు నా అంతవాడు లేడని చెప్పినని మొత్తం కూడా నీళ్ళన్నీ చిదరగొట్టి మొత్తం ఆయన పాదాల కింద పుష్పాలన్నీ కూడా కమలాలన్నీ తొక్కేశారు. ఆ తొండంతో నీళ్లు చల్లుతూ అంతా బురద బురద చేసేశారు. ఆనందం అన్నమాట. భార్యల్ని దాని పిల్లల్ని సంతోష పెట్టడం కోసం నేను గొప్పవాడిని, నా అంతవాడు లేడని చెప్పినని. వెంటనే మధ్యలో ఎక్కడో ఉంది ముసలి వచ్చి పట్టుకుంది కాల్ని. ఇంకా మొసలి పట్టుకున్న తర్వాత దాన్ని వదిలించుకోవటం కష్టం. దాని దగ్గర కూడా పోరాడాడు ఆయన గజేంద్రుడు. నేను ఇంత బలవంతుడిని మొసలి ఏం చేస్తుంది నన్ను అనుకుని చాలా రోజులు పోరాటం చేశాడు. మిగిలిన ఏనుగులన్నీ వెళ్ళిపోయినాయి. ఆ భార్యలు పిల్లలు అందరూ ఒడ్డుకెళ్ళి కూర్చున్నాయి. ఎవ్వరూ ఏమి చేయలేకపోయినారు, చూస్తూ ఉన్నారంతే. కానీ లాస్ట్కి ఆయన భగవంతుడు గుర్తుకొచ్చారు ఆయనకి, గజేంద్రుడికి. ప్రార్థన గజేంద్రుడి స్తుతి చేయంగానే, అంటే పూర్వజన్మలో ఆయన భక్తుడు అనమాట, అందుకని జ్ఞాపకం వచ్చింది అంత్యకాలంలో. ఆ కష్టం, అంత కష్టంలో ఉన్నాడు. భగవంతుడు వచ్చేసేసి ఆ గరుత్మంతుడి మీద వచ్చేసి ఆ భుజాల మీద కూర్చోబెట్టుకున్నారు, ఆ రెక్కల మీద. గజేంద్రుడు ఫస్ట్ రాగానే ముసలిని సంహరించేసి ఆయన చెప్పారు, ఇంకా నాకు ఈ భౌతికమైనటువంటి జీవితం ఇంకొద్దు, నన్ను నీ దగ్గరికి చేర్చుకోమని స్తుతి చేశారు. గజేంద్రుడు తన దగ్గరికి తీసేసుకున్నాడు భగవంతుడు. అలా మనకి ఇక్కడ చెప్పారు కదా, నయామి పరమం స్థానం అచ్చిరాది గతిం వినా గరుడు స్కందమారోప్య యథేచ్ఛమనివారిత. ఆ గరుడ పక్షి వాహనం పైన ఎక్కి తటాలను వచ్చేస్తారు ఆయన. ఇప్పుడు మనం భౌతికంగా కూడా మనకు వచ్చే కష్టాలు, మనం మొత్తం చుట్టూ మొసళ్ళు అనమాట. మొసళ్ళన్నీ వచ్చి పీడిస్తూ ఉంటాయి మనల్ని. కానీ మనము ఇట్లా తప్పించుకుందామా, అట్లా తప్పించుకుందామా, ఆ కష్టం ఈ విధంగా పోతుందా, ఆ విధంగా పోతుందా అని చెప్పిన ఆలోచనలు చేస్తాం. కానీ ఈ దేవుణ్ణి చేస్తే 40 ప్రదక్షిణాలు చేస్తే 108 కొబ్బరికాయలు కొడితే ఇది ఫలితం వస్తుందిట. ఆ భగవంతుడి పాదాలు పట్టుకోవాలి అనే ఆలోచన రాదు. ఆ చిన్న చిన్న తాత్కాలికమైన ఫలితాల కోసం మనము ఎదురు చూస్తూ ఉంటాం. ఎప్పటికీ కూడా శాశ్వతమైనటువంటి ఫలితం ఉన్నది అని చెప్పిన అనే విషయాన్ని మనం ఆలోచించాం. భగవంతుడి పాదాలు పట్టుకుంటే గనక మనకి ఈ భౌతికమైనటువంటి సంసార సాగరం నుంచి మనల్ని రక్షిస్తారు. అనన్య భక్తి గురించి చెప్తున్నారు. మయ్యేవ మనాధస్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవా అతవూత్వం న సంశయ. దేవాదేవుడినైన నాపై నీ మనస్సును స్థిరపరచు, నీ బుద్ధినంతా నా కొరకు ఉపయోగించు. ఆ విధంగా నీవు నిస్సందేహంగా నాలోనే ఎప్పుడు నివసిస్తావు. మయ్యేవ, నీ మనస్సు నా యందు సంలగ్నం చెయ్యి. మయ్యేవ మనాధస్వ, ఆ శ్యామసుందర రూపం ఉంటుంది కదా, దాని మీద దృష్టి పెట్టమంటున్నారు. నిరంతరం భగవంతుడి ఆనందం కోసం ఏదైనా పని చేస్తూ ఉండాలి. శ్రవణం, కీర్తనం, స్మరణం అవన్నీ కూడా చేయాలి. అవన్నీ చేయటం ద్వారా మనకి సంసారం పైన ఆసక్తి తగ్గిపోతుంది.
సంసారం పైన ఆసక్తి అంటే మనం ఉంటాం. ఆ అంటే మేమందరం గృహస్థులం అండి, మేము సన్యాసులం కాదు. ఏంటి మీరు మమ్మల్ని సంసారం మీద ఆసక్తి తగ్గించుకోమంటారేంటి? మా పిల్లల్ని చూసుకోవాలి, మనవాళ్ళని చూసుకోవాలి, మనవరాళ్ళని చూసుకోవాలి, సంపాదించకపోతే ఎట్టాగంటారు మీరు? అవన్నీ చేస్తున్నా కూడా వాటి మీద ఆసక్తి ఉండదు మనకి. ఆ భగవంతుడి మీదే ఆసక్తి పెట్టుకోమంటున్నారు. మీ కార్యక్రమాలని మేవి మానుకోమని భగవంతుడు చెప్పట్లా, అర్జునుడికి అదే చెప్తున్నారు. అర్జునుడికి ఏం చెప్తున్నారు? క్షత్రియుడివిరా నువ్వు, మొత్తం అందరినీ నేనే సంహరించేశాను, వీళ్ళందరినీ కూడా నా చేతిలో చచ్చిపోయినారు అంటే, నా చేతిలో చచ్చిపోయినారు అంటే లాస్ట్కి జరిగేది కూడా చెప్తున్నారు అనమాట ఆయన. నువ్వేమి వీళ్ళని సంహరించట్లేదు, జస్ట్ నిన్ను ఒక పనిముట్టుగా ఉపయోగించుకుని నీకు ఆ కీర్తినివ్వడానికి నేను నిన్ను తీసుకున్నాను. అంతేగాని నేను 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 క్షత్రియుడిని, క్షత్రియుడిని అనే విషయాన్ని నువ్వు మర్చిపోవాకు. బిచ్చమెత్తుకొని తింటానంటావేంటి? మళ్ళీ నీకు ఆలోచన వచ్చేస్తుంది, క్షత్రియుడిగా నువ్వు ఎలా అయితే ఉన్నావో ఆ ఆలోచన వచ్చేస్తుంది నీకు. ఆ లక్షణాలు వచ్చేస్తాయి, అప్పుడు మళ్ళీ ప్రాబ్లం అవుతుంది, మళ్ళీ వెనక్కి వస్తావు నువ్వు. అంటే ప్రిటెండర్గా మారొద్దు నువ్వు, మిథ్యాచారిగా. నువ్వు చేయాల్సిన ధర్మాన్ని నువ్వు నిర్వర్తించు అని చెప్పి నన్ను కూడా భగవంతుడు మనకి చెప్పారు ముందర అధ్యాయాలు అర్జునుడికి. అంటే మనకి నీ బుద్ధినంతా నా కోసం ఉపయోగించు, ఆ విధంగా నువ్వు నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ నెలకొంటావు అని చెప్పినని ఆ శ్రవణ కీర్తన స్మరణాది భక్తిని చేయమని చెప్పి, అది చేయటం ద్వారా మనకి ఆ సంసారం మీద ఆసక్తి తగ్గుతుంది. అది తగ్గినప్పుడు ఆ విధంగా నువ్వు నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ కూడా నివసిస్తావు. అది ఆయనలో మనం నివసించడం అంటే పూర్తిగా మన హృదయం మొత్తం కూడా ఆ భగవంతుడితో నిండిపోవాలి. అది పూర్తిగా సరెండర్ అయిపోవాలి భగవంతుడికి. సాధన అలా అవ్వాలంటే ఏం చేయాలి, ఎలా చేయాలి? అథ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. అభ్యాసం చెయ్యి అర్జున. ఓ ధనంజయ, ధనాన్ని జయించడానికి ఏ విధంగా అయితే నువ్వు కష్టపడ్డావో, అక్కడ రాజసూయ యాగం చేస్తున్నారంటే వాళ్ళ దగ్గర పాపం అప్పుడు ధనాగారం మొత్తం కూడా ఖాళీ. ఏదో అంత రాళ్ళు రప్పలు ఉన్న స్థలం ఇంద్రప్రస్థం మొత్తం కూడా ఇచ్చారు వాళ్ళకి. ఓ నువ్వు పరిపాలించుకోపోమని చెప్పి అదంతా వాళ్ళు చదువు చేసుకుని శుభ్రం చేసుకుని అంతా చేసుకున్న తర్వాత రాజసూయాగం చేద్దామంటే వాళ్ళకి ఖజానా ఖాళీ. ఎట్లా చేస్తారు రాజసూయాగం? రాజసూయాగం అంటే అందరికీ భోజనాలు పెట్టాలి, శాంతి చేయాలి, బ్రాహ్మణుల్ని పిలిపించాలి, ఆ బ్రాహ్మణుల తృప్తి కోసం ఇవ్వాలి, అన్నిటికీ ధనం కావాలి. అప్పుడు ధనం కోసం అర్జునుడు వెళ్తాడు, అన్ని దిక్కులకి వెళ్తాడు, మిత్ర రాజ్యాల వాళ్ళందరూ కూడా ఇస్తారు. అప్పుడు కృష్ణ భగవానుడు చెప్తారు, అక్కడ హిమాలయన్స్ దగ్గర కుప్పలు కుప్పలుగా పోసి ఉంటుంది ధనము, అది తీసుకొచ్చుకో, అది తీసుకొచ్చి చేయమని చెప్పి చెప్తారు. ఎలా ఉంటుంది అక్కడ కుప్పలు కుప్పలుగా? ఈ బ్రాహ్మణులు ఉంటారు కదా, వాళ్ళందరికీ దానం ఇస్తారు రాజులు. ఆ ఇచ్చిన దానం మొత్తం ఇంటికి తీసుకెళ్లరు వాళ్ళు. వాళ్ళు ఏం చేస్తారంటే కొంత ధనాన్ని అక్కడ వదిలేస్తారు. ఆ నగలు కానీ అప్పుడు నాణ్యాలు ఉండేవి కదా, బంగారు నాణ్యాలు ఉండేవి, మొత్తం కూడా అక్కడ కొంత వరకే తీసుకెళ్లేవాళ్ళు. అదేంటంటే వాళ్ళు ఎంతవరకు జపం చేసుకుని సాధన చేయగలరో అంతవరకు మాత్రమే తీసుకెళ్లేవాళ్ళు. వాళ్ళకి తెలుస్తుంది, మిగిలిన ఎక్స్ట్రా ఉన్నదంతా అక్కడ వదిలేసేవాళ్ళు. అట్లా ఉన్నదంతా కూడా తీసుకొచ్చుకో నువ్వు. రాజులందరినీ కూడా ఆయన జయించాడు. అర్జునుడు వస్తున్నాడంటే ఇష్టం లేకపోయినా సరే కొంతమంది ఇచ్చారు, ఇష్టపడి కొంతమంది ఇచ్చారు, ఆ విధంగా ధనాన్ని ఇచ్చారు ఆయనకి. అందుకని ధనం చేయడం అనమాట.
నువ్వు దానికోసం ఏ విధంగా అయితే శ్రద్ధగా వెళ్ళి ధనాన్ని జయించి వచ్చావో అదే విధంగా ఎంత శ్రద్ధగా అయితే ఆ కార్యక్రమాన్ని చేశావో అంతే శ్రద్ధతో విచలనం లేకుండా నీ మనస్సుని వేరే వైపు పోకుండా చూసుకో. నా మీదే స్థిరపరచు. పూర్తిగా సరెండర్ అయిపో. నువ్వు భక్తి యోగ నియమాలను అనుసరించు. ఈ విధంగా నన్ను పొందే కోరికను పెంచుకో నువ్వు అంటే అర్జునుడికి కాదు మనకి చెప్తున్నారు. మనం వెళ్తాం కదా, మనం అన్ని సంసారానికి సంబంధించిన విషయాల మీద ఎక్కువగా ఇంద్రియాశక్తి ఎక్కువగా ఉంటుంది మనకి. ఇంద్రియ తృప్తి కోసంగా ప్రయత్నం చేస్తూ ఉంటాం. వాటిలన్నిటినీ కూడా ప్రయత్నం చేసుకుంటే చేసుకున్నావు, కానీ పూర్తిగా నీ మనసు మొత్తం దాని మీద పెట్టవాకు. నువ్వు పెట్టాల్సింది నా పాదాల మీద, నన్ను సేవించుకో అని చెప్పనని భగవంతుడు చెప్తున్నారనమాట. ఇక్కడ అభ్యాసం చెయ్యి. నిష్కామ కర్మ అభ్యాసం చేయలేకపోయినావు. అభ్యాసేప్య సమర్థోసి మత్కర్మ ఫలమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమవాప్యసి. ఇప్పుడు సాధన ద్వారా నన్ను పొందుతావు, లేదు అభ్యాసం చేయి అని చెప్తున్నారు. అభ్యాసే సమర్థోసి. భక్తి యోగ నియమాలను నువ్వు అభ్యాసం చేయలేకపోతున్నావు. ఆ నియమాలు ఉంటాయి భక్తి యోగం చేయడానికి కూడా. ఆ నియమాలు నువ్వు పాటించలేకపోతున్నావు. శ్రవణ కీర్తన స్మరణ ఇవన్నీ కూడా చేయలేకపోతున్నావు. చేయలేకపోయినప్పుడు నా కోసం పనులు చెయ్యి. పనులు చేయటంలో నీ మనస్సుని నగ్నం చెయ్యి అని చెప్పినని సేవ చెయ్యి. భక్తియుక్త సేవ చేయటం వల్ల నువ్వు పరిపూర్ణ స్థాయిని చేరుకోగలుగుతావు. నువ్వు చేస్తున్నావు కదా పని, ఆ చేసే పని మొత్తం కూడా నా కోసం చెయ్యి. పని చేసేటప్పుడు అంతా కూడా నువ్వు నన్ను తలుచుకో, నా కోసం చేస్తున్నట్టుగా అనుకో అని చెప్పినని నిష్కామ కర్మఫలం. ఆ కర్మఫలాలు త్యాగం చేయమంటున్నారు భగవంతుడు. ఇక్కడ చూడండి, ఒక అభక్తుడు ఏమనుకుంటారు, హరే కృష్ణ, ఇక్కడ నేనే సంపాదిస్తున్నాను, నేను చాలా తెలివిగలవాడిని, అందుకే నేను అంత పెద్ద ఉద్యోగం చేస్తున్నాను, ఎంత డబ్బు సంపాదిస్తున్నాను, నా పక్కవాడు మొన్న పెద్ద టీవీ కొనుక్కున్నట్ట, అంతకన్నా పెద్ద టీవీ కొంటా నేను, అంతకన్నా పెద్ద ఇల్లు కడతా అంటే ధనం కనిపించగానే వాడికి ఇటువైపే వెళ్తుంది ఆలోచన. ఎంత పెద్ద ఇల్లు కడదామా, ఎంత పెద్ద టీవీ కొనుక్కుందామా, ఇంట్లో వాళ్ళని సుఖపెడదామా, ఇంద్రియ తృప్తి. ఈ బయట బాహ్య ఇంద్రియాలన్నీ కూడా తృప్తిపరచడం కోసంగా ప్రయత్నం చేస్తూ ఉంటాడనమాట. ఈ కర్మేంద్రియాలు, జ్ఞానేంద్రియాలు వీటన్నింటినీ కూడా తృప్తిపరచడం కోసం ప్రయత్నం చేస్తూ ఉంటాడనమాట. ఈ జ్ఞానేంద్రియాలు ఏంటి? కళ్ళు, ముక్కు, నోరు, చెవులు, స్కిన్. ఈ 5 ఇంద్రియాలని కూడా తృప్తిపరచాలి. ధనంతో ఏదో ఒకటి కొంటాడు, వెచ్చిస్తాడు, వెచ్చిచ్చి ఏదో ఒకటి తీసుకొచ్చి దాన్ని తెచ్చానన్న ఆనందంలో మొత్తం ఫ్యామిలీ మొత్తం కూడా ఎంజాయ్ చేస్తూ ఉంటుంది. అది కూడా నా తెలివితేటల మూలంగా రజోగుణం అంతా నేను చేశాను, నేను సంపాదించాను, ఇదంతా అనుకుంటూ ఉంటాడు అనమాట. అదే భక్తుడు అనుకోండి, ఐ విల్ బై ఏ గీత, ఒక 200-300 చేతిలో కనిపించినాయి, ఒక భగవద్గీత పుస్తకం కొనుక్కుందామా, లేకపోతే చిన్న చిన్న బుక్స్ ఉంటాయి ప్రభుపాదుల వారివి, ఆ బుక్స్ కొనుక్కుందామా అని చెప్పినని భగవంతుడి వైపు ఆలోచిస్తూ ఉంటాడు భక్తుడైతే కనుక. ఇదంతా భగవంతుడు ఇచ్చింది నాకు, నేను ఈరోజు ఈ అన్నం తినగలుగుతున్నాను ఈరోజు అంటే ఆ భగవంతుడి ప్రసాదం అనుకొని తింటాం భక్తులు. అంత నా గొప్పతనం అని చెప్పినని అనుకోడనమాట.
సకామ కర్మ. ఇప్పుడు సాధనా భక్తి, భావభక్తి, ప్రేమ భక్తి. శ్రవణం, కీర్తనం, వందనం అంతఃకరణ శుద్ధి కలగని వాళ్ళ కోసం ఈ శ్రవణం, కీర్తనం, వందనం ఇవన్నీ కూడా ఆ అంతఃకల్మషాలు ఉంటాయి వాళ్ళకి. ఆ అంతఃకల్మషాలన్నీ తొలగించుకోవడం కోసంగా ఇవి పనికొస్తాయి. శ్రవణం చేయటం, కీర్తనం చేయటం, స్మరణం చేయటం, వీటన్నింటి ద్వారా అంతఃకరణ శుద్ధి జరుగుతుందన్నమాట. అందుకని చెప్పినని వాళ్ళు ఆ అంతఃకరణ శుద్ధి కోసంగా ఆ శ్రవణ, కీర్తన, వందనాలు చేస్తూ ఉంటారు. అంతఃకరణ శుద్ధి కలిగిన వాళ్ళకి ఏంటంటే వాళ్ళు మననం చేస్తూ ఉంటారు. ఎప్పుడు కూడా మనసులో ధ్యానం చేస్తూ ఉంటారు అంతఃకరణ శుద్ధి కలిగినటువంటి వాళ్ళు. ఈ శ్రవణ, కీర్తన, స్మరణలు ఏవి కూడా వాళ్ళకి అవసరం లేదు. పూర్తిగా భగవంతుడితో నిండిపోతుంది వాళ్ళ హృదయం. ఎప్పుడూ ఆ భగవంతుడి ధ్యానంలో ఉంటారు. అంటే కొంచెం అపరాధాలు ఉంటాయి హృదయంలో, కొంత అంతఃకల్మషాలు ఉంటాయి. అవన్నీ కూడా ఈ శ్రవణ, కీర్తన, స్మరణలు చేయటం ద్వారా అవి తొలగించుకుంటేందుకు అభ్యాసం చేస్తారనమాట. అవి అవి పాటిస్తారు, అవి చేస్తూ ఉంటారు. ఈ ఇంద్రియాల ద్వారా ఆ భగవంతుడి ఈ బాహ్యేంద్రియాలతో చేసేవన్నమాట. అవన్నీ కూడా శ్రవణ, కీర్తన, స్మరణ ఇవన్నీ కూడా కళ్ళతో భగవంతుడి ధామానికి వెళ్ళటం, భగవంతుడిని చూడటం, పుస్తకాలు భగవద్గీత చదువుకోవటం, శ్రవణం చేయటం, స్మరణం చేయటం, ఇవన్నీ కూడా బాహ్యమైన చెవులు, కళ్ళు, స్కిన్, టచ్, ముక్కు, వీటి ద్వారా మనం అంతఃకల్మషాలన్నీ తొలగించుకునే ప్రయత్నం చేస్తాం. అదే అంతఃకల్మషాలన్నీ తొలగిపోయినాయి, అనర్థాలు ఏమి లేవు. లేనప్పుడు వాళ్ళు ఏంటంటే పూర్తిగా ఆ భగవంతుడి ధ్యానంలోనే ఉంటారు. ఆ ధ్యానంలోకి వెళ్ళిపోతారు అన్నమాట. లోపల ఇంద్రియంతో వాళ్ళు మనస్సులో ధ్యానాన్ని పూర్తిగా చేసి భగవంతుడి కృపకు పాత్రలు అవుతారు. భగవంతుడి ఆనందాన్ని పొందుతారన్నమాట. అంటే మననం శ్రేష్టం. ఆటోమేటిక్గా ధ్యానం అయిపోతూ ఉంటుంది. అంటే ఆ స్టేజ్కి వెళ్ళాలి. అవునా, అయితే నేను ధ్యానం చేస్తాను మాతాజీ, నేను ఆ స్టేజ్కి వెళ్ళిపోతా. అదేం కుదరదు. ఫస్ట్ బీజం దగ్గర నుంచి వెళ్ళాల్సిందే, లేకపోతే చేయలేరు. భగవంతుడిని ప్రాప్తింప చేసుకోవాలంటే, ఆ ధ్యానం స్టేజ్కి వెళ్ళాలంటే శ్రవణ, కీర్తన, స్మరణ ఇవన్నీ కూడా చేయాల్సింది. ఇవన్నీ కూడా మనం బాహ్య ఇంద్రియాలతో చేసేటువంటివి. బాహ్య ఇంద్రియాలతో చేసేది ఏంటంటే అది మనం ప్రయత్నపూర్వకంగా చేయాలి. కళ్ళతో చూడాలి అని అనుకుని ఒక ప్రయత్నం ద్వారా చేయాలి. ప్రయత్నం అవసరం అన్నమాట. ఈ స్వతహాగా ఏదంటే ఈ ధ్యానం అనేది స్వతహాగా సిద్ధిస్తుంది. ధ్యానం చేయటం వాళ్ళకి స్వతహాగా సిద్ధి పొందే స్థితికి వచ్చేస్తారు. అంటే యోగ సిద్ధి, భక్తి యోగ సిద్ధి పొందేందుకు వచ్చేస్తారు ఆ స్టేజీ. దానంతట అదే జరిగిపోతుంది. కానీ ఇది మాత్రం శ్రవణం చేయాలన్నా, మననం చేయాలన్నా, కీర్తనం చేయాలన్నా మన ఇది కావాలన్నమాట. సపోర్ట్ కావాలి, మనసు సపోర్ట్ చేయాలి, సాధన చేయాలి ప్రయత్నపూర్వకంగా. అప్పుడు మాత్రమే మనం చేయగలుగుతాం. అంతఃకల్మషాలన్నీ కూడా తొలగించుకోగలుగుతాం. ఇక్కడ చూడండి, ఈమె ఆ చిన్న పిల్లవాడు అప్పటి నుంచి వింటున్నదిట భగవంతుడి గురించి. ఆయన లీలలన్నీ వింటున్నది. ఎట్లాగైనా ఆ భగవంతుడు, ఆ కృష్ణ భగవానుడిని చూడాలి, ఒక్కరోజు దర్శనం అయితే బాగుండని అనుకుంటూ ఉన్నది ఆమె.
పళ్ళు అమ్ముకుంటుంది అనమాట. ఒకరోజు ఆ వీధిలో వెళ్తూ ఉన్నది. వెళ్తూ ఉంటే కృష్ణుడు చూశారు. అంటే అయాచితంగా అనమాట. ఆమె అనుకోకుండా ఆ ఫలితం ఇచ్చేశారు ఆయన భగవంతుడు. రమ్మని పిలిచారు. ఆ పండ్లన్నీ నాకు కావాలి ఇవ్వమని అడిగారు. ఆమె ఆయన దర్శన భాగ్యం కోసం ఎదురు చూస్తున్నది. మొత్తం కూడా ఇచ్చేసింది బుట్టలో పండ్లన్నీ కూడా. ఇంత అని చెప్పలా, ఇంత అని అడగలా, చెప్పలా, ఏమీ లేదు. ఆ పండ్లు ఇచ్చేయంగానే పరిగెత్తుకుంటూ వెళ్ళిపోయి అక్కడ ఉన్నటువంటి ధాన్యం బస్తాల్లో ఉంటుంది. అంటే వాళ్ళ దగ్గర ఉన్న ధాన్యం ఇచ్చి ఎదుటి వాళ్ళ దగ్గర వస్తువు తీసుకుండే ఇదన్నమాట. అప్పుడు మా చిన్నతరం వరకు కూడా అదే జరిగింది. మనం ధాన్యం ఇస్తే కూరలు ఇచ్చేసి వెళ్ళేవాళ్ళు మా చిన్నతనంలో. డబ్బులు పెట్టి కొనుక్కోవడం అది లేదు. వీళ్ళ దగ్గర ఉన్న వస్తువులు వాళ్ళకిస్తే వాళ్ళ వస్తువులు వీళ్ళకి ఇచ్చేవాళ్ళు. వాళ్ళు పండించినవి, వాళ్ళ దగ్గర ఉన్న వాళ్ళు తయారు చేసినవి. తర్వాత నిదానంగా ధనంది వచ్చేసింది ప్లేస్ ధనానికి. ఆ కృష్ణ భగవానుడు ఏం చేశారంటే వెళ్ళిపోయి ఆ గోతంలో ఉన్నటువంటి ధాన్యాన్ని చేతుల్లోకి తీసుకున్నారు. పరిగెత్తుకుంటూ తీసుకొచ్చారు. ఆ చేతుల్లో మొత్తం కూడా హోల్స్, మా చిన్న పిల్లవాడు కదా, మొత్తం ఆ చేతుల్లోంచి కారిపోయినాయి ఆయన తెచ్చినవి. ఒక 4-5 గింజలు తీసుకొచ్చి ఆ బుట్టలో వేశారు. తెలియలా, మామూలుగా ఖాళీ బుట్ట కనిపిస్తుంది కదా, గుడ్డ కప్పేసుకున్నది వెళ్ళిపోయింది. ఇంటికెళ్ళి ఆ గుడ్డ తీసి బుట్ట తగిలిద్దామని గుడ్డ తీసేటప్పటికి దాని నిండా మణులు మాణిక్యాలతో నిండిపోయి ఉన్నది ఆ బుట్ట. అంటే ఆయన అయాచితంగానే మనకి ఫలితాన్ని ఇచ్చేస్తారు, మనం అడగక్కర్లా. కాకపోతే మనం చేయాల్సింది ఏంటంటే సకామ కర్మ, పూర్తిగా భగవంతుడికి సరెండర్ అయిపోవాలి. సరెండర్ అయిపోయినప్పుడు ఆ ఆనందంతో ఆయన మన మీద కృపావర్షం కురిపిస్తారు. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే. ధ్యానాత్ కర్మఫల త్యాగః త్యాగాత్ శాంతిరనంతరం. అభ్యాసం కూడా నువ్వు చేయలేకపోతున్నావు. ఆ శ్రవణ కీర్తన కూడా చేయలేకపోతున్నావు నువ్వు అభ్యాసం. అప్పుడు జ్ఞానం పెంచుకోవడానికి ప్రయత్నం చేయి. జ్ఞానం కంటే ధ్యానం ఉత్తమమైనది. ధ్యానం కంటే కర్మఫల త్యాగం ఉత్తమమైనది. నిష్కామ కర్మయోగం చేయమంటున్నాడు. అంటే నిష్కామ కర్మయోగం చేయి. నిష్కామ కర్మయోగం కన్నా కూడా ధ్యానం ఉత్తమమైనది. ఆ ధ్యానం కన్నా కూడా ఆ జ్ఞానాన్ని పెంచుకోవటం ఎంతో ఉత్తమమైనది. భక్తి యోగాన్ని అవలంబించటం ఎంతో ఉత్తమమైన పద్ధతి. శ్రవణ కీర్తనాది స్మరణ చెయ్యి అని చెప్తున్నారు. ఇది కూడా మనకి క్లేశతరం. క్లేశో అధిక తరస్తేషం, ఎంతో క్లేశాలతో నిండుకొని ఉంటుంది ఇది. ఈ నిష్కామ కర్మఫల యోగం కూడా మనం ఏదన్నా రుచికరమైన పదార్థం చేసేటప్పుడు ఆ కృష్ణుడికి ఇష్టంటా అని మనం చేయం. ఇది నాకు ఇష్టము, ఈరోజు ప్రసాదం కింద ఇది చేస్తున్నా, మా పిల్లవాడికి చాలా ఇష్టం ఇది, కాబట్టి ఈరోజు ప్రసాదం కింద ఇది ఈరోజు ఆఫర్ చేస్తున్నాను భగవంతుడికి. అది కరెక్ట్ కాదు. భగవంతుడి ఇష్టమే మన ఇష్టంగా అనుకోవాలన్నమాట. మన ఇష్టాన్ని భగవంతుడి ఇష్టంగా కాదు. అద్వేష్టా సర్వభూతానాం మైత్రకరుణ ఏవ చ. నిర్మమో నిరహంకారః సమదుఃఖ సుఖక్షమీ. సంతుష్టः సతతం యోగి ఏతాత్మా దృఢ నిశ్చయః. మయి అర్పితమనో బుద్ధిః యో మద్భక్తః స మే ప్రియః. అన్ని జీవుల పట్ల దయగల స్నేహితుడే గాని అసూయ పడనివాడు, తనని యజమానిగా భావించనివాడు,
అన్ని జీవుల పట్ల దయ ఉండాలి. అంటే భూత దయ. ఇప్పుడు మనం తినేటప్పుడు అవి పాపం ఆకలితో ఉంటాయి కదా, కుక్కలు కానీ చిన్న పక్షులు కానీ. ఎండాకాలం కొంచెం నీళ్లు పెట్టటము, వాటికి ధాన్యం వేయటము, ఆ కుక్కలు వాటికి కొంచెం ఆహారం బయట తిరుగుతూ ఉంటాయి, వాటికి కొంచెం పెట్టటము, ఇవన్నీ కూడా దయగలిగి ఉండాలి. స్నేహితుడిగా ఉండాలి వాటితో. అసూయ పడని వాడు, అసూయ అనేది లేకుండా ఉండాలి. తనను తన యజమానిగా భావించని వాడు, నేనే గొప్పవాడిని, నేనే అన్నిటికీ యజమాని, రజోగుణం. అలా లేని వాళ్ళు, మిథ్యాహంకారం లేనివాడు, ఆనందము బాధ రెండింటిలోనూ సమానంగా ఉండేవాడు, సహనం కలిగి ఉండాలి, ఓర్పుగా ఉండమని చెబుతున్నారు. సహనవంతుడు, ఎల్లప్పుడూ సంతృప్తికరంగా, వచ్చిన దాంతో సంతృప్తికరంగా, ఇంకా లేదే ఇంకా రాలేదే అని ఏడుస్తూ కూర్చోకూడదు. పక్కవాడు ఇంకా బాగా ఎక్కువ సంపాదించుకుంటున్నాడే నాకు లేదు అనేది, ఇవన్నీ కూడా పనికిరావు అన్నమాట. ఉన్న దాంట్లో సంతృప్తిగా చేసుకో, సంతోషపడు. స్వీయ నియంత్రణ ఉన్నవాడు, మనల్ని మనం కంట్రోల్ చేసుకోగలగాలి. ఇంద్రియాలు అడుగుతూ ఉంటాయి, మనసులో కోరికలు స్టోర్ అవుతూ ఉంటాయి. అది తప్పు, ఆ కోరిక కరెక్ట్ కాదు నీకు అనే బుద్ధి దాన్ని సరిచేయాలి. అట్లా స్వీయ నియంత్రణ కలిగి ఉండాలి. దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొనివాడు. అలాంటి వాళ్ళు ఎప్పుడు కూడా భక్తి సేవలో నెలకొనగలుగుతారు దృఢ నిశ్చయంతో. తన మనస్సు బుద్ధిని నాపైననే స్థిరపరిచిన వాడు అయిన నా భక్తుడు నాకు చాలా ప్రియమైన వాడు. అలా ఎవరైతే పూర్తిగా భగవంతుడి మీద ధ్యానం పెట్టి పూర్తిగా భగవంతుడికి తన మనస్సుని సమర్పిస్తారో, అలాంటి బుద్ధియోగి, అలాంటి జ్ఞాని నాకు ఎంతో ప్రియమైన వాడు అని భగవంతుడు చెప్తున్నారు ఇక్కడ. యస్మాన్నో ద్విజతే లోకాన్నో ద్విజతే చేహ హర్షామర్ష భయోద్వేగైః ముక్తో యః సచ మే ప్రియః. ఏ ఒక్కరికి బాధ పెట్టిన వాడు, ఎవరిని బాధ పెట్టకూడదు, ఎవరి చేత ఉద్వేగానికి గురి కాకూడదు. వాళ్ళు మనల్ని ఏదన్నా అన్నా కూడా సహనం వహించాలి, ఓర్పుతో ఉండేవాళ్ళు. ఉద్వేగం కోపానికి గురి కాకూడదు, రజోగుణం రాకూడదు. సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ, సుఖం వచ్చింది పొంగిపోవద్దు, కష్టం వచ్చింది కుంగిపోవద్దు. రెండు వైపులా కూడా సమానమైన దృష్టి కలిగి ఉండాలి. భయము ఆందోళన రహితంగా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు. భయం ఉండకూడదు, ఆందోళన ఉండకూడదు. పరీక్షణ్ మహారాజు 7 రోజుల్లో చచ్చిపోతావురా నువ్వు అంటే మనం ఏం చేస్తాం? ఆస్తులన్నీ రాద్దామా, పరుగులు పెడతాం. ఎవరికెవరికి ఆస్తులు రాయాలి, ఏం చేయాలి, ఏ డాక్టర్ దగ్గరికి వెళ్తే నన్ను ఈ కష్టం నుంచి బయటపడేస్తాడు, ఇట్లా మనం పూర్తిగా దాంట్లో నిమగ్నం అయిపోతాం. పరీక్షణ్ మహారాజు ఏం చేశారు? 7 రోజుల్లో చచ్చిపోతావు నువ్వు, పాము కరుస్తుంది నిన్ను అని చెప్పారు. ఆయన పూర్తిగా ఆయన అన్ని వదిలేశారు. రాజ్యాన్ని, పిల్లల్ని మొత్తం కూడా విరాగ్గా వెళ్ళిపోయి అక్కడ గంగా తటంలో కూర్చున్నారు. కూర్చుని ప్రాయోపవేశం, ఇంకా అసలు నీళ్లు కూడా తీసుకోవాలా. 7 రోజులు కూడా పూర్తిగా భగవంతుడి ధ్యానంలో ఉన్నారు. ఉండి ఆ భాగవతాన్ని విన్నారు. సుఖదేవ్ గోస్వామి చెప్పిన భాగవతాన్ని వింటూ ఆయన భగవద్ధామానికి చేరుకున్నారు. అలాగే ఈ ప్రభుపాదుల వారు 22 గంటలు భగవంతుడి భాష్యాలు రాయటం, కీర్తన చేయటం, 2 hours పడుకునేవాళ్ళట అంతే. ఆ పడుకున్నప్పుడు కూడా ఎప్పుడు ఆయనకు ఆ భగవంతుడి ధ్యానంలోనే ఉండేవాళ్ళు. అట్లాంటి వాళ్ళంటే ఏ ఒక్కరిని బాధ పెట్టకుండా, ఉద్వేగానికి గురి కాకుండా, సుఖాల్లో బాధలు సుఖాలు ఈ భౌతిక లోకంలో ప్రతి వాళ్ళకి వస్తాయి. ఆయనకు కూడా వచ్చినాయి. వ్యాపారాల్లో నష్టాలు వచ్చినాయి, ఇంట్లో సరైన సపోర్ట్ లేదు. అన్నీ ఎంత కష్టాలు వచ్చినా కూడా భరించి ఆయన ఓర్పుతో సహనంతో అన్నీ భరించి ఆయన పూర్తిగా కృష్ణ చైతన్యం కోసంగా పాటుపడ్డారు. ఆ ఓల్డ్ ఏజ్లో ఆ గురువు యొక్క వాక్యాన్ని పట్టుకుని వెళ్ళిపోయారు. చేతిలో ధనం లేదు, ఖాళీ ట్రంకు పెట్టారు.
అటు ఇతడి ఇనప ట్రంక్ పెట్టారు. ఆ ట్రంక్ పెట్టెని తీసుకొని ఆ ట్రంక్ పెట్టెలో పాత టైప్ మిషను, భాగవతం, భగవద్గీత పుస్తకాలు పెట్టుకున్నారు. ₹40 పెట్టుకున్నారు. ఎక్కి వెళ్ళడానికి కూడా సరైన వాహనం లేదు. ఏది మన వెహికల్ లేదు. ఏది దీంట్లో వెళ్ళారు. కార్గో షిప్‌లో వెళ్ళారు ఆయన. 2 సార్లు హృదయ ఇదొచ్చింది. హార్ట్ అటాక్ వచ్చింది. అది కూడా తట్టుకున్నారు ఓర్పుతో, సహనంతో. నేను వెళ్ళాల్సిన కార్యక్రమం ఏంటి? పూర్తిగా కృష్ణ చైతన్యాన్ని నింపమని చెప్పారు గురువుగారు. కృష్ణ చైతన్యంతో నింపాలి అందరినీ కూడా. వెళ్ళారు. ఆ పనిలో సక్సెస్ అయ్యారు. చాలా కష్టాలు పడ్డారు. చాలా అవమానాలు, చాలా కష్టాలు. సరైన తిండి లేదు, సరైన నిద్ర లేదు, అక్కడ ఉండటానికి ప్లేస్ లేదు. ఇవి ఏవి చూసుకోలేం. మనం అదే పక్క ఊరు వెళ్తున్నా కూడా, ఒక గంట సేపటికి వెళ్తున్నా కూడా మనం అన్నీ చూసుకొని వెళ్తాం. అది మన పరిస్థితి. అంటే భగవంతుడి మీద, ఆ భక్తి మీద అంత పూర్తిగా సరెండర్ అయిపోయిన వాళ్ళకి అన్నీ ఆయనే చూసుకుంటారు భగవంతుడు. ఆ స్టేజ్కి వెళ్ళాలి. ఫస్ట్ నుంచి ఆ స్టేజ్కి నిదానంగా ఒక్కొక్క స్టెప్పే ఎక్కుతూ ఆ స్టేజ్కి వెళ్ళిన వాళ్ళకి అహైతిక కరుణ లభిస్తుంది అన్నమాట భగవంతుడిది. అనపేక్షసు చిద్దక్ష ఉదాసీనో గతవ్యదః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. పవిత్రుడు, దక్షత గలవాడు, ఉదాసీనుడు, కలతలు లేకుండా మరియు అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైన వాడు. స్వార్థ చింతన ఉండకూడదు. నాది, నాకు, నా పిల్లలకి అనే స్వార్థ చింతన లేకుండా పవిత్రుడుగా ఆ దక్షత అంటే ఏంటి? ఆ చేసే పని మీద శ్రద్ధ ఎవరైతే కలిగి ఉంటారో అలాంటి వాళ్ళు నాకెంతో ప్రియమైన వాళ్ళు, నా సేవలో నేను నెలకొని ఉన్నవాళ్ళు. యో న హృషితి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్యస్య మే ప్రియ. ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడరు, లాభం కోసం పాకులాడరు, శుభ అశుభ ఫలితాల గురించి చూడకుండా వాటిని త్యజిస్తారు, అట్టి జనులు భక్తితో నిండి ఉన్న వారు నాకు చాలా ప్రియమైన వారు. హిరణ్యకశిపాయ నమః అనురా, నారాయణ నారాయణ, ఏ నారాయణుడు రా, మొత్తం ముల్లోకాలు నేను జయించేశాను, ఎక్కడున్నాడు నీ నారాయణుడు? పారిపోయాడు, ఎక్కడ లేడు. భయంతో వణికిపోతున్నారు అందరు కూడా. నా పాలనలో ఉంది మొత్తం కూడా. కాబట్టి నువ్వు యువరాజు అవుతావు. నువ్వు ఏమిటిది నీ పని అని చెప్పనని హిరణ్యకశిపుడు చాలా విధాలుగా చెప్పాడు ప్రహ్లాదుడికి. నయాన భయాన ఎన్ని రకాలుగానో ప్రయత్నం చేశారు ఆయన, వినల. పూర్తిగా ఆ దృఢ శ్రద్ధ అనమాట. నారాయణ మంత్రం మీదే, నారాయణుడి మీదే ఆయన ధ్యానం పెట్టారు. ఆ భగవంతుడి ద్వారా రక్షింపబడ్డారు. ఆ నరసింహస్వామి రూపంలో వచ్చి ఆ భగవంతుడు ప్రహ్లాదుడిని రక్షించారనమాట. హిరణ్యకశిపుడిని సింహరించేశారు. అంటే దేనికి కూడా నేను యువరాజు అవుతావురా, ముల్లోకాలకి అధిపతి అవుతావు, నీకెందుకంటే వదిలేసి వెళ్ళిపోలే సింహాసనం మీద కూర్చోడానికి. దానికన్నా కూడా నాకు ఈ నారాయణ మంత్రమే ముఖ్యం అన్నాడు ఆయన. నారాయణుడే ముఖ్యం అని చెప్పిన నారాయణ చెప్పాను వదిలిపెట్టలే. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః తుల్య నిందాస్తుతిర్మౌని సంతుష్టో येन కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః. శత్రుమిత్రులతో సమభావంతో ఉండువాడు. ఇవన్నీ లక్షణాలు అన్నమాట. భక్తి యోగి కావాల్సిన వాడి లక్షణాలు, అయిన వాడి లక్షణాలు. శత్రువులు వచ్చినా మిత్రులు వచ్చినా వాళ్ళందరూ సమానమే. గౌరవం అగౌరవం, వేడి చలి,
ఆనందం, బాధ, కీర్తి, అపకీర్తి వీటన్నిటి పట్ల కూడా సమాన భావం కలిగి ఉంటారు. ఎప్పుడు చెడు సహవాసం నుండి దూరంగా ఉంటారు. మౌనంగా ఉంటారు. అందరితో కూడా ఏ లపచప్ప మాట్లాడుకుంటూ వాళ్ళట్లా వీళ్ళిట్లా చాడీలు చెప్పుకోవటం వీటన్నింటి నుంచి కూడా దూరంగా ఉంటారనమాట. దేంతోనైనా సంతృప్తి వచ్చిన దాంట్లో సంతృప్తితో ఉంటారనమాట. ఇంకా లేదే, ఇంకా రాలేదే, ఇంకా ఇంకా అనేది ఉండదు వాళ్ళకి. ఎవరిని పట్టించుకోని వాడు, ఎవరిని పట్టించుకోరు. జ్ఞానంలో స్థిరపడిన మరియు భక్తి సేవలో నిమగ్నమై ఉంటారు. పూర్తిగా భగవంతుడిదే ఆనందమే నాకు కావాలనే దీంట్లో ఉంటారు. అలాంటి వాళ్ళు నాకెంతో ప్రియమైన వాళ్ళు అని ఇవన్నీ లక్షణాలు. 32 లక్షణాలు చెప్పారు భగవంతుడి లక్షణాలు. ఇవన్నీ భక్తి యోగి లక్షణాలు అన్నమాట. ఏతు ధర్మ్యామృతమిదం యదోక్తం పరిపాసతే శ్రద్ధదానా మత్పరమా భక్తాస్తే అతీవ మే ప్రియా. భక్తి యోగమునందు అమృత మార్గమును అనుసరించుతూ నన్నే పరమలక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో నెలకొని ఉండేవారు నాకు అత్యంత ప్రియమైన వారు. అది భక్తి యోగంలోనే ఉండాలి. అలాంటి వాళ్ళే నాకెంతో ఇష్టమైన వాళ్ళు. కుచేలుడిని చూపిస్తున్నారు ఇక్కడ. ఆయన ధనం కోసం రాలా, ధనం అడగల. నాకు ఐశ్వర్య ప్రాప్తి చేయి నాయనా, నా పిల్లలు భార్య అల్లాడిపోతున్నారు, అక్కడ తిండి కూడా పెట్టలేకుండా ఉన్నానని మాట అసలు చెప్పలా కృష్ణుడికి. వచ్చారు, ఆ ముక్కిపోయిన అటుకులు ఏదో ఇచ్చారు, ఆయన ఏదో సత్కారం చేశారు, చేయించుకొని వెళ్ళిపోయారు. ఆయన వెళ్ళేటప్పటికి మొత్తం అంతా కూడా మారిపోయింది అక్కడ పరిస్థితి. అంతా బోలెడు మిద్దెలు, మేడలు, విపరీతమైన ఐశ్వర్యంతో నిండిపోయింది అనమాట అక్కడ. అలా అట్లా ఉండేవాళ్ళు నాకెంతో ప్రియమైన వాళ్ళు అని చెప్పి చెప్తున్నారు అనమాట. హరే కృష్ణ. ఇవన్నీ కూడా నేను చెప్పినవేనండి. అద్వేష్ట సర్వభూతాన, సమస్త భూతాల యందు దయ, ఇవన్నీ కూడా మనం ముందు చెప్పుకున్నవే, శ్లోకాల్లో చెప్పుకున్నవే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు.